హాయ్ అండి. ఇవాళ మనం వాడపల్లికి వెళ్ళిన వీడియో ఇలా వచ్చి ఈ లైన్లోంచి ఇలా వెళ్ళాలన్నమాట. ఇదంతా ఖాళీగానే ఉంది, చూసారు కదా. ఇక్కడ వచ్చేసి మాకు ఇవాళ అయితే 3:30కి అయితే మేము గుడి దగ్గర ఉన్నాము. 3:30కి కూడా కొంచెం ఖాళీగానే ఉందన్నమాట. జస్ట్ మాకు పావు గంట పట్టింది దర్శనానికి. మొన్న వారం అయితే మాకు అరగంట పట్టిందని చెప్పాను కదా. ఇప్పుడైతే పావు గంటే పట్టింది. చూసారు కదా మీరు, కింద నుంచి లైన్ అంతా ఖాళీగా ఉందన్నమాట. మనకి ఏంటంటే పైన మెట్లు దిగే దగ్గర నుంచి మాత్రమే లైన్ ఉంది. అది కూడా లైన్ అంటే మనకి వెళ్ళే వాళ్ళు వెళ్తూ ఉంటే వచ్చే వాళ్ళు వస్తున్నారన్నమాట. అంతకు మించి అయితే లైన్ లేదు. జస్ట్ మాకు పావు గంటల దర్శనం అనేది అయిపోయింది. లైన్ అనేది ఫాస్ట్గా కదులుతుంది కాబట్టి అంత ఫాస్ట్గా అయిపోయింది. దేవుడి దర్శనం కూడా మాకు చాలా బాగా జరిగింది. అన్ని వారాల కన్నా నిన్న వారం అయితే మాకు చాలా బాగా జరిగింది. చూసారు కదా, లైన్ అక్కడి నుంచి మాత్రం ఉంటుంది. ఎందుకంటే కనుక వెళ్ళే వాళ్ళు వెళ్తూ ఉంటే వచ్చేవాళ్ళు అక్కడ జాయిన్ అవుతూ ఉంటే అలా అన్నమాట. అంత పెద్ద లైన్ అయితే ఏమీ లేదు, చిన్న లైనే ఉంది. మాకు దర్శనం అయిపోయింది. ఇన్ని రోజుల తర్వాత అయితే దేవుడిని మంచిగా దర్శించుకున్నాం. అంటే ఇంత జనంలో మనకి దేవుడు అనేది సరిగా కనిపించట్లేదు. నిన్నైతే మాకు చాలా బాగా అయింది. ఇంకా ఇవాళ కూడా శనివారం కదండి. ఇవాళ వీడియో మీకు రేపెల్లుండిలో అయితే వచ్చేస్తుంది అన్నమాట. ఈ వీడియో పెట్టడానికి కాస్త లేట్ అయింది. నాకు టైం అనేది కుదరట్లేదు వీడియో పోస్ట్ చేయడానికి, అదన్నమాట. సో వెళ్ళేవాళ్ళు మీరు మధ్య నుంచి వెళ్తే బెస్ట్ అని నేను చెప్తాను. మీరు 1-2 ఆ టైంకి బయలుదేరితే మీరు కరెక్ట్గా 3-3:30 గుడి దగ్గర ఉంటే మీకు దర్శనం అయిపోతుంది. ఇది 200 రూపాయల టికెట్. లైన్ అస్సలు జనం లేరు, లైన్ అంతా ఖాళీ అన్నమాట. ఇంకా ఇక్కడ వచ్చేసి మేము బయటకు వస్తూ ప్రదక్షిణాలు చేసేవారు అన్నమాట వీళ్ళు.